އެމްޓީސީސީ މިއަހަރު މި އޮންނަ އީދު ހަވީރުގަ މި ބައިވެރިވަނީ އެމްޓީސީސީ އީދު ކޯޑި ސްޓޯލް ނަމުގަ. ދެން އަޅުގަނޑުމެންގެ ސްޓޯލް މިފަހަރު މި ތީމަކަށް އަޅުގަނޑުމެން ފޯކަސް މި ކުރަނީ ދިވެހިން އީދު ފާހަގަކުރަން ސަގާފީ ގޮތުން ކޮށްމިއުޅޭ ކަންކަން އަޅުގަނޑުމެންގެ ސްޓޯލުން ދައްކާލަދިނުމަށް. ދެން އެގޮތުން އަޅުގަނޑުމެންގެ ސްޓޯލުން ފެންނާނެ ކޯޑި ބޮޑުމަސް، ބޮޑުބެރު ހަރަކާތްތައް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ފަންގެ ސްޓޯލުން މި ހަރަކާތެއް ގޮތުން މި ކުރިއަށް ގެންދަނީ އަނެއް ކުރިން އިހު ޒަމާނުގެ ފަނުން އަޅުގަނޑުމެން މި ކުޅޭ ސާމާނު ހަދާ އުޅުނު. އޭތި އަސްލު މިހާރު އަޅުގަނޑު ވަރަށް ގިނަ މިހާރު ކުދިންނަށް ނޭނގޭނެ ކަން އަޅުގަނޑުމެން މިހާރު ހަނދާނެއް ނުހުރޭ ގިނަ. ބޯޅަޔާ، ގަޑިޔާ. އޭ އެއްޗެހި ހަދަން ދަސްކޮށްދެނީ މި ކުޑަކުދިންނަށް. އައިވޮޗް. އައިވޮޗް މިހާރު ހެދޭނެ. ފަން ވޮޗެއް ދޯ ކިޔާނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން އެމްއެންޑީއެފްއާ ގުޅިގެން މި ޖުމްހޫރީ ފައުންޓެން އޭރިއާގަ ފައްވާރާ ސަރަހައްދުގަ ބައިންދާލުން ވޯޓަރ ސްލައިޑެއް. ދެން މި ވާނެ ކަންނޭ ކުޑަކުދިން މެދުގަ ވަރަށް ޝައުގުވެރި ހަރަކާތަކަށް. ދެން އަނެއް މި ފެނުގެ ހަރަކާތްތަކު ބައިވެރިވާން ބޭނުންވާ ކުދިންނަށް މި ޗޭންޖިން ރޫމެއް ވެސް އެ ސަރަހައްދުގަ މިހާރު ގާއިމް ކުރެވޭ. މި ދެން ތިބޭފުޅުންގެ މަސައްކަތުގެ ތެރޭގަ ދެން އަނެއް ކުދިންނަށް ކުޅެވޭ ކަހަލަ އަނެއް ގޭމްތަކެއް މީގެ ތެރޭގަ ހުންނާނެތޯ؟ އަނެއް ބޮޑަށް އަޅުގަނޑުމެން އެކްސްޕީރިއެންސެއް ގޮތަށް މި ސްޓޯލް މި އަޅުގަނޑުމެން މި ހަދަނީ މިފަހަރު. ސޯ މި ފަނުން މި ވިޔާ ތަކެތި ވިޔަން ދަސްކޮށްދިނުން ވާނެ އެއް އެކްޓިވިޓީއަށް. ދެން ފޮޓޯ ނަގަން އަޅުގަނޑުމެން މި ބޮޑުމަސް ބާނާ ދޯނި، ކޯޑި، މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން މި ފޮޓޯ ޕްރޮޕްސް ގޮތުގަ ވެސް ބޭނުން ކުރަން. ސޯ މި ސްޓޯލަށް ޒިޔާރަތް ކުރާ ކުދިންނަށް މިހުންނަ ފޮޓޯ ނަގަން ބޭނުން ކުރެވޭނެ ބޮޑުމަހާ ކޯޑިއާ ދެން އަޅުގަނޑުމެންގެ ފޮޓޯ ބޫތެއް ވެސް އިންނާނެ. އެހެންވީމާ، ހަމަ ކާމިޔާބު ސްޓޯލަކަށް ތި ސްޓޯލް ވެސް ވާނެ ކަމަށް އުއްމީދު ކުރަން. އެބަތޯ ނިންމާލުމުގެ ކުރިން ފާހަގަކުރައްވާނެ؟ އަނެއް އަޅުގަނޑުމެންގެ ސްޓޯލް އިންނާނީ ޖުމްހޫރީ ފައުންޓެން އޭރިއާ އިން ބޮޑުތަކުރުފާނު މަގާ ދިމާލުން. ސޯ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވީހާވެސް ގިނަ ފަރާތްތަކުން އަޅުގަނޑުމެންގެ ސްޓޯލަށް ޖޮއިން ކޮށްލާ މި ހަރަކާތްތަކުގަ ބައިވެރިވުން.